డియర్ డాక్టర్ టీవీ, నా వయసు 45 సంవత్సరాలు. ఈ మధ్య నాకు పొడి దగ్గు బాగా వస్తుంది. డాక్టర్ దగ్గరికి వెళ్తే మందులు ఇచ్చారు, కానీ ఎలాంటి ప్రయోజనం లేదు. దగ్గు మాత్రం ఎక్కువగా వస్తుంది. నాకు పొడి దగ్గు రావడానికి గల కారణాలు ఏమేమి ఉంటాయి? నేను ఎలాంటి చికిత్స తీసుకోవాలి? సలహా ఇవ్వండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్గా సమాధానం ఇప్పుడు తెలుసుకుందాం. చాలా మందిని ఇబ్బంది పెట్టే ప్రాబ్లం ఈ పొడి దగ్గు అండి. పొడి దగ్గు కారణాలు కానీ చూస్తే చాలా రకాల కారణాలు ఉంటాయి. అంటే సింపుల్గా చూస్తే కాఫ్ వేరియంట్ ఆస్తమా అంటాం. అంటే ఎవరికైతే అలర్జిక్ బ్రాంకైటిస్ ఉంటుందో, సాధారణంగా మనకు తెలిసింది ఏంటంటే ఆస్తమా కానీ బ్రాంకైటిస్ అంటే దగ్గుతో పాటు ఆయాసం, పిల్లి కూతులు ఉంటాయని అనుకుంటాం. కొంతమందిలో మాత్రం ఏంటంటే ఓన్లీ పొడి దగ్గే వస్తుంది అనమాట. సో ఈ పొడి దగ్గు దానికి సంబంధించింది అనేది ఒకసారి లంగ్ ఫంక్షన్ టెస్ట్ చేసి చూసుకున్న దానివల్ల, అలానే సీజనల్గా ఏమన్నా ఈ ప్రాబ్లం వస్తుందా, ఏమన్నా తిన్నప్పుడు తాగినప్పుడు మనకు పడిన వాటి వల్ల వస్తుందనేది కూడా మనం హిస్టరీలో చూసుకోవాలి. రెండోది ఏంటంటే చాలా ముఖ్యమైనది, ఎవరికైతే గ్యాస్ట్రోఇసోఫేజియల్ రిఫ్లెక్స్ డిసీజ్ ఉంటుందో, అంటే మన వాడుక భాషలో అసిడిటీ అంటాం కదా, అది ఉన్నవాళ్ళు ఆ రిఫ్లెక్స్ వెనక్కి వచ్చి గాలిలో గొట్టం లోపలికి అసిడిటీ వాయువులు వెళ్ళినప్పుడు ఏంటంటే ఆ ఎయిర్వేస్ని అవి కన్స్ట్రిక్ట్ చేసి విపరీతంగా పొడి దగ్గు వస్తూ ఉంటుంది అనమాట. సో ఇది 30% మందిలో మనం చూస్తూ ఉంటాం. పొడి దగ్గుతో బాధపడే వాళ్ళల్లో అన్ని కారణాలను మనం రూల్ అవుట్ చేస్తే ఫైనల్గా 30% మెంబర్స్లో ఏంటంటే ఇది గ్యాస్ట్రోఇసోఫేజియల్ రిఫ్లెక్స్ డిసీజ్ వల్ల లేదంటే అసిడిటీ వల్ల అని తేలుతుంది. ఒకవేళ అటువంటిదే కానైతే అసిడిటీకి సంబంధించిన కారణాలు ఏవైతే ఉన్నాయో, సరిగ్గా టైంకి తినకపోవడం, ఈ మసాలాలు కారాలు ఎక్కువ తీసుకోవడం, ప్రాపర్గా వాటర్ తాకపోవడం, స్ట్రెస్, యాంగ్జైటీ వల్ల కూడా ఇవి వస్తాయి. కాబట్టి వాటి నుంచి దూరంగా ఉండాలి. కొంతమందిలో మాత్రం ఏంటంటే హైపర్ టెన్సివ్ మెడిసిన్స్ ఏవైతే ఉంటాయో, బీటా బ్లాకర్స్ లేదంటే కాల్షియం ఛానల్ బ్లాకర్స్ అంటాం. అంటే కొన్ని పేర్లు ఏంటంటే రామిప్రిల్ కావచ్చు, ఎన్రాప్రిల్ కావచ్చు, అటెన్లాల్ కావచ్చు, ఇటువంటి మెడిసిన్స్ తీసుకునే వాళ్ళలో కూడా పొడి దగ్గు వస్తూ ఉంటుంది. సో ముఖ్యంగా మనం చూసుకోవాల్సింది ఏంటంటే ఎప్పుడు వస్తుంది, ఏదన్నా ఎక్స్పోజ్ అయినప్పుడు వస్తుందా, వేరే ఏమైనా మెడిసిన్స్ ఉన్నాయా, లేదంటే ఇంకా ఇతర ప్రాబ్లమ్స్ ఏమన్నా ఉన్నాయని చూసుకొని వాటిని రూట్ కాజ్ని కానీ మనం ఐడెంటిఫై చేయగలిగితే మిగతా టెస్టులు అన్నీ నెగిటివ్గా ఉన్నప్పుడు ఈ పొడి దగ్గు కారణాలు తెలుసుకొని ఆ పొడి దగ్గును మనం ఈ రెమెడీస్ తీసుకున్నప్పుడు పూర్తిగా నివారించుకోవచ్చు.